ఇటీవలి కాలంలో క్యాన్సర్, ఊబకాయం, జీర్ణ సమస్యలు, చర్మ వ్యాధులు వంటి ఆరోగ్య సమస్యలు చాలా మందిని వేధిస్తున్నాయి. ఈ సమస్యల నుంచి బయటపడాలని ఖరీదైన మందులు వాడుతున్న ప్రయోజనం ఉండట్లేదు. కానీ మన వంటింట్లో రోజు వాడే కొన్ని సాధారణ పద్ధతులే వీటి నుంచి మనల్ని రక్షిస్తాయి. వాటిలో ముఖ్యమైనది పచ్చిమిర్చి. చాలా మంది దీనిని కేవలం కారంగా ఉంటుందనే భయంతో దూరం పెడతారు. కానీ సరైన మోతాదులో తీసుకుంటే ఇది శరీరానికి ఎంతో మేలు చేస్తుంది. పచ్చిమిర్చిలో విటమిన్ సి, విటమిన్ ఏ, విటమిన్ బి, ఐరన్, పొటాషియం వంటి పోషకాలు ఎక్కువగా ఉంటాయి. ఇవి శరీర రోగ నిరోధక శక్తిని పెంచి ఇన్ఫెక్షన్లను దూరంగా చేస్తాయి. తరచూ జలుబు, దగ్గు, అలసటతో బాధపడే వారికి పచ్చిమిర్చి మంచి సహాయంగా ఉంటుంది. ఇందులో ఉండే యాంటీ ఆక్సిడెంట్స్ శరీరంలో ఉన్న హానికరమైన కణాలను తొలగించడంలో సహాయపడతాయి. దీనివల్ల క్యాన్సర్ లాంటి భయంకరమైన వ్యాధుల ప్రమాదం కూడా తగ్గుతుందని నిపుణులు చెప్తున్నారు. జీర్ణక్రియ సరిగ్గా జరగకపోతే చాలా సమస్యలు వస్తాయి. పచ్చిమిర్చిలో ఉన్న ఫైబర్ ఆహారాన్ని సులభంగా జీర్ణం కావడానికి సహాయపడుతుంది. కడుపు ఉబ్బరం, మలబద్ధకం, గ్యాస్ వంటి సమస్యలు తగ్గుతాయి. అంతేకాదు ఇది కడుపులోని మంచి బ్యాక్టీరియాను పెంచి మొత్తం జీర్ణ వ్యవస్థను ఆరోగ్యకరంగా ఉంచుతుంది. తక్కువ క్యాలరీలు ఉండడం వల్ల బరువు తగ్గాలనుకునే వారికి ఇది మంచి ఆహారం. వంటల్లో ఎక్కువగా నూనె, ఎండుమిర్చి వాడకుండా పచ్చిమిర్చి వాడితే కొవ్వు తగ్గడానికి సహాయపడుతుంది. పచ్చిమిర్చి చర్మం ఆరోగ్యానికి మేలు చేస్తుంది. ఇందులోని విటమిన్ సి చర్మంలో కొల్లాజెన్ ఉత్పత్తిని పెంచుతుంది. దీనివల్ల చర్మం కాంతివంతంగా, మృదువుగా ఉంటుంది. మొటిమలు, మచ్చలు, ముడతలు తగ్గుతాయి. అలాగే విటమిన్ ఏ కంటి చూపుని మెరుగుపరచడంలో సహాయపడుతుంది.